뿔이에요. 오늘은 인형 소개를 할 거예요. 그럼 지금부터 인형을 보러 갈까요? 고고 싱! 예! 자, 먼저 근데 이제 보니 우리가 뽑은 인형들이 엄청 많아요. 저기 몇 개 더 있어요. 진짜요? 그러면 첫 번째 이 모찌 인형은 여기 밑에 인형 길거리 뽑기에서 뽑았고요. 그리고 이 루피 인형은 가차숍에서 뽑았어요. 그리고 갓필인드는 길거리 필드 하고 이 마리는 히트에서 뽑았고요. 이 인형은 히트에서 뽑았고요. 그리고 이거는 핑미에서 뽑았고요. 이건 몰랐는데. 이 오브액션은 길거리 뽑기예요. 여기 붙어있는 작은 인형. 그리고 이 작은 인형은 저희 사격. 이 오브액션 미니는 사격장에서 총을 빵 하고 쏘아서 받았어요. 하고 꼬부리! 이 꼬부리는 가차숍으로 뽑았고요. 이거는 로또로인데요. 또로. 얘는 그 핑미에서 뽑았어요. 이 모미는 핑미에서 뽑았고요. 이상희 씨는 서울 건대에 있는 게임점. 서울 건대에 있는 게임 전국에 있는 게임숍에서 뽑았어요. 그리고 이 강아지 인형인데 얘는 이름이 이름을 아는 사람은 댓글로 남겨주시고요. 이거는 길거리 뽑기에서 뽑았습니다. 자, 이 EV는 가차숍에서 뽑았고요. 마지막으로 짜란! 이 미피 인형은 아까 전에 말했던 푸시 길거리기에서 500원짜리 길거리 뽑기에서 뽑았어요. 자, 그리고 여기 남은 토끼들이 있는데 하나 볼까요? 짜란! 여기 남은 인형이 있는데 잠깐만요. 그러면 좋아요와 구독은